물었어. 쿨러. 그다음은 드럼. 낚시하자. 가자.
오케이. 오. 물었다. 물었어. 나이스. 당차다, 당차. 조만한 게 그냥. 오스. 짠. 도마. 아, 도마를 놔두고 왔네. 모르겠다. 이걸로 하자. 저리 가. 갔나? 짠. 아. 음.
그라운드 시트가 이렇게 밖으로 삐져나와 있어요. 비가 많이 오고 나면 물이 안으로 고이는 경우가 있거든요. 왜 이렇게 만들었을까? 가자.